สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นคนเก่าคนใหม่เนาะ เอฟซีเก่า เอฟซีใหม่ ที่เข้ามารับชมรับฟังในช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาพบมาพ้อกับเจ๊ตามื้อนี้จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 17 ที่ผ่านมาค่ะ ของเจ๊ตา ลาวพัฒนาออก 50935 ของเจ๊ตาตัวเดียวค่ะพี่น้อง วิ่งรูดเข้า 3 กราบขอโทษขออภัย บ่เดินบ่คู่นะพี่น้องเนาะ ไม่คู่ไม่จับ 15 ที่ผ่านมานี่ มาอยู่เนาะค่ะ สามงวดค่ะ เจ๊ตาให้เบิ่ง สามงวดย้อนหลัง กราบขอโทษขออภัยเอฟซีเนาะค่ะ มาตัวเดียว จับคู่บ่มีเนาะค่ะ ขอโทษขออภัยเอฟซีผู้ที่ตามเจ๊ตาอยู่เนาะ มาไปใหม่ค่ะ พิจารณาใหม่มื้อนี้ค่ะ มื้อแลง 2 ทุ่มครึ่งกับเจ๊ตาพารวยเนาะค่ะ พิจารณาใหม่วันที่ 20 มาไปใหม่ไปต่อ เป็นมื้อใหม่แล้วเนาะค่ะพี่น้อง เป็นมื้อใหม่แล้ว มื้อใหม่ไปใหม่ เตรียมแคปหน้าจอ ไผจะไปต่อกับเจ๊ตาเนาะค่ะ มื้อนี้เป็นวันจันทร์ จันทร์ที่ 20 ลาวพัฒนาออก 2 ทุ่มครึ่ง วิ่งรูดค่ะ วิ่งรูด มี 2 กับ 1 สองตัวสี่หางค่ะ 21 20 18 17 เบิ้ล 22 11 ค่ะ สามตัวสามหาง 218 120 212 วิ่งเด่น 2 รอง 1 เด่น 2 รอง 1 ค่ะ วิ่งของเจ๊ตา เด่น 2 รอง 1 สองตัวเน้นสองหางค่ะ 21 7 17 ค่ะ 21 กับ 17 เจ๊ตาเน้นให้ สามตัวนี่หางเดียวค่ะ 212 ชอบกะจัด ขัดกะผ่านค่ะ เอฟซีเจ๊ตา ไผจะตามกะแคปหน้าจอไว้ลุ้นมื้อแลงเนาะค่ะ ไปใหม่มื้อใหม่แล้ว มื้อใหม่ลุ้นใหม่ แนวทางใหม่เนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมนะคะ รับชมเป็นเพียงแนวทางเนาะค่ะ รับชมเป็นเพียงแนวทาง ชอบก็จัด ขัดก็ผ่าน ต่อไปค่ะ ต่อไปเป็นของใคร ช.ชัยชาญค่ะ ของ ช.ชัยชาญ วันที่ 17 ที่ผ่านมา 509 สามตัวบน 35 ล่างเนาะค่ะ ช.ชัยชาญบ่เดินบ่เข้าค่ะ ไม่เดินไม่เข้า วันที่ 17 หลุดไปค่ะ เอามาไปต่อไปใหม่เนาะค่ะ เจ๊ตาเป็นกำลังใจให้ กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ไปใหม่มื้อนี้ วันที่ 20 เนาะค่ะ วันที่ 20 ช.ชัยชาญค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 4 ค่ะ สองตัวสี่หาง 64 65 46 41 เบิ้ล 66 44 ค่ะ สามตัวสามหาง 642 424 465 วิ่งรูดรอง 6 เด่น 4 ค่ะ สองตัวเพิ่นเน้นให้สองหางค่ะ 64 กับ 42 สามตัวเน้นสองหาง 642 465 ค่ะ เอาแคปหน้าจอค่ะ ไผสิไปต่อกับ ช.ชัยชาญเนาะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นลุ้นมื้อแลง กราบขอบบุญขอบคุณ ช.ชัยชาญเนาะค่ะ แล้วก็ขาดบ่ได้คือเอฟซีเนาะค่ะ เอฟซีที่ผู้ติดตามเจ๊ตาเนาะค่ะ ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ทุกท่านเนาะ ที่เพิ่นเข้ามาให้กำลังแรงใจ มากดไลค์กดแชร์ มากดติดตาม กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณหลายๆ เลขล็อกอุดรค่ะ ล็อกอุดร 509 บน สามตัวบนลาว วันที่ 17 เนาะค่ะ 35 ล่างของเพิ่นเข้าไป ของเพิ่นมาวิ่งรูดตัวเดียวเนาะค่ะ มาวิ่งรูดตัวเดียว วันที่ 15 มาสองตัววิ่งรูด สามงวดวิ่งรูด จับคู่บ่เข้าบ่เดินเนาะค่ะ ล็อกอุดร เลขล็อกอุดร ลาวพัฒนามาไปต่อกัน มาไปต่อกันใหม่ บ่ใส่เลขล็อกอุดรซั่นพี่น้อง สิเป็นเลขล็อกอุดรเนาะ เบิ่งเจ๊ตาเขียน ขออภัยหลายๆ เขียนชื่อให้เพิ่นก็บ่เต็มเนาะ เลขบ่เข้าละ หังลืมเจ่ง หังอันเขียนลงบ่เจ๊ตาว่าติ เลขอันสิหลุดว่าติ เลขหลุดไปว่าติ ธรรมดาแล้วเนาะพี่น้องเนาะ เป็นเว้าก็บ่อันนั้นปานใดล่ะ บ่คล่องล่ะว่าติ เลขเจ้าบ่เดินว่าติเนาะ เอามาไปต่อล็อกอุดรค่ะ วิ่งรูด วิ่งรูด 7 กับ 2 ค่ะ สองตัวสี่หาง 76 75 25 24 ค่ะ เบิ้ล 77 22 สามตัวสามหาง 725 272 242 ค่ะ รอง 7 เด่น 2 รอง 7 เด่น 2 เน้น 25 กับ 24 ค่ะ เน้น 25 24 สามตัวนี่บ่มีเน้นเด้อค่ะ บ่เด่น บ่เน้นให้จักตัว เอาที่เฮาชอบเฮามัก เพิ่นบ่เด่นให้ เห็นว่าสามตัวเน้นปานใดบ่เข้าจักเทื่อว่าบ่ เลขล็อกอุดร เอาเจ๊ตาเป็นกำลังใจให้เด้อค่ะ เลขล็อกอุดร เป็นกำลังใจให้ค่ะ เอฟซีไผจะไปต่อเจ็บเอาอัน แคปหน้าจอไว้พิจารณาเนาะค่ะพี่น้อง พิจารณาเป็นเพียงแนวทาง ชอบเฮาก็จัด ขัดเฮาก็ผ่านเนาะ พิจารณาเบิ่ง ใส่กันเบิ่งเนาะ กับเซียนอื่น เอาที่เฮามักเฮาชอบ ไม่ชอบก็ไม่จัดเนาะค่ะ ชอบก็จัด ขัดก็ผ่านไปเนาะค่ะ เพียงแนวทาง เอาที่เฮามักเฮาชอบ ต่อไปค่ะ ต่อไป ล็อกเทียนทะเล ล็อกเทียนทะเลค่ะ 509 บน สามตัว ล่าง 35 วันที่ 17 ลาวพัฒนา ออกไปผ่านไปเนาะค่ะ ล็อกเทียนทะเล หลุดไปเนาะ มี 333 โอ้ มี 3 ว่าซั่น มี 0 0 เข้าไปอยู่ตัวหนึ่ง โอ้ เจ๊ตาเจ้า 15 ค่ะ เข้าไป หลุดค่ะ เข้าหนึ่งตัวค่ะ เข้าไป 0 เนาะ วิ่งของเพิ่น เข้าวิ่งอยู่ ล็อกเทียน ไม่เดิน จับคู่บ่มาเนาะค่ะ สองตัวมาหนึ่งตัว สองตัวมาหนึ่งตัว บ่เข้า มาไปเบิ่งใหม่ค่ะ วันที่ 20 เบิ่งย้อนหลังแล้วสามงวดค่ะ เจ๊ตาให้เบิ่ง ชัดเจน ได้เปรียบเทียบเนาะ เอฟซีเพิ่นก็ตาฮัก ตาฮัก คอมเมนต์มาบอกมาแนะนำเนาะค่ะ กราบขอบพระคุณหลายๆ ติเพื่อก่อเนาะ พี่น้องป้องปายกำลังแรงใจ เฮ็ดอันใดบ่ถูกก็แนะนำมาบอกมาเนาะค่ะ น้อมรับทุกคำติชมค่ะพี่น้อง กำลังแรงใจอยู่กับพี่น้องเนาะ กับเอฟซีทุกท่านที่เข้ามารับชมรับฟังเนาะค่ะ เอาวิ่งรูดของล็อกเทียนทะเลค่ะ เอามาไปต่อวันที่ 20 กันกับล็อกเทียนทะเลเนาะ วิ่งรูด 2 กับ 8 ค่ะ สองตัวสี่หาง 27 28 81 80 เบิ้ล 22 88 สามตัวค่ะ สามตัว 827 281 180 วิ่งรูดค่ะ เด่นท่อกัน สองตัวเพิ่นเน้นให้ 28 กับ 80 สามตัวบ่มีเน้นค่ะ ท่อกัน ล็อกเทียนทะเล ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงค่ะ 2 ทุ่มครึ่งกับลาวพัฒนา มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ